เดี๋ยวพาคุณผู้ชมมาเบิ่งกันอยู่ที่ยโสธรกันแหน่ค่ะ เพิ่นมีการประกอบพิธีสวดพระพุทธมนต์ และก็เจริญจิตตภาวนา อุทิศถวายเป็นพระราชกุศลแด่สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวงค่ะ โดยที่วัดสิงห์ทา อำเภอเมือง จังหวัดยโสธร นายชาญชัย สอนศรีวิชัย ผู้ว่าราชการจังหวัดยโสธร เป็นประธานฝ่ายฆราวาส ประกอบพิธีสวดพระพุทธมนต์ และก็เจริญจิตตภาวนาอุทิศถวายเป็นพระราชกุศล แด่สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง ซึ่งก็มีพระเทพวงศาจารย์ เจ้าคณะจังหวัดยโสธร เจ้าอาวาสวัดมหาธาตุ พระอารามหลวง เป็นประธานฝ่ายสงฆ์ นำคณะพระสงฆ์ข้าธิการจากเก้าอำเภอ ร่วมประกอบพิธีทางศาสนา โดยบรรยากาศภายในศาลาการเปรียญวัดสิงห์ทา ก็เต็มไปด้วยความเงียบสงบของเหล่าข้าราชการ และก็พสกนิกรชาวจังหวัดยโสธร พร้อมใจกันแต่งกายด้วยชุดสุภาพไว้ทุกข์เข้าร่วมในพิธี ภายในพิธีก็มีพระเทพวงศาจารย์ได้นำผู้เข้าร่วมพิธีทุกคน เจริญจิตตภาวนาเป็นเวลา 93 วินาที เพื่อรวมพลังแห่งศรัทธาและก็ความกตัญญู ส่งผ่านกระแสจิตอุทิศถวาย แด่ดวงวิญญาณของสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง น้อมส่งเสด็จสู่สวรรคาลัยด้วยความอาลัยยิ่ง ในการนี้ผู้ว่าราชการจังหวัดยโสธรได้ทอดผ้าไตรบังสุกุล พร้อมด้วยหัวหน้าส่วนราชการ ข้าราชการ ถวายจตุปัจจัยไทยธรรม และก็ร่วมกันกรวดน้ำอุทิศส่วนกุศล ท่ามกลางความซาบซึ้งในพระมหากรุณาธิคุณที่ทรงมีต่อปวงชนชาวไทย โดยพสกนิกรชาวจังหวัดยโสธรต่างก็ได้ตั้งปณิธาน ที่จะสืบสานพระราชปณิธานในการเฮ็ดความดี เพื่อถวายเป็นพระราชกุศล แด่แม่ของแผ่นดินสืบไปค่ะ